সাইদুল ভাইয়ে জাল নিয়ে আসতেছেন। না, লাইভ করিলতাম। দেখো, অত বড় জাল তারা দুগুই সামটাইলার। এত মানুষ কেরে? পিক আপ লইয়া আইছইন বা, বুঝরায়। মাছ মারা লাগি একটা পিক আপ বইরা লই। যাইরাই না ইতা? ও, পাঁচ ছয় খান আছে। ইতা ও ডং করার ও তোমার লগে। ভাই, কেমন মাছ মাররায় ভাই? এর লাগি ভাই। যেগুন আইবা, ও গুদি ঠান্ডাই। হ্যাঁ। আয়ো কই কারো খুব মাছ মারা দের, আর সাইদুল ভাই জাল লইয়া আইরা দেখিলে, টান দেখিলি ভাই, কিতা অবস্থা। তারা ঠিক আছে। মাছ আর করি চাইর জনে আমরা এক জাল। খালি জুঙ্গুর আর জুঙ্গুর। সকালে খালি খাওয়ান আর খাওয়ান। সকালে তো ভাই, 5 কেজি ওজন, হয়, 5 কেজি ওজনের একটা মারা হইছে। আর অখন সাইদুল ভাই লইয়া আইবা 10 কেজি ওজনের একটা। দর্শক হলো বাক্কা। একটা বেমার। ও, তুমি টাইনা দেও না, আনে হে বলবো নে, তুমি টাইনা দেও। ও ভিডিও করতে তোর ভিউ পাইতে হইলে ও বুদ্ধি পাইছে। হয়, ও টান দে, টান দে। ভিউ পাইছে। দেখো, ছোট মরিচর জাল দেখো। হয়। ও আসো কালি আর, ও আসো কালি। দে টান, দে টান। আরে ও ওলা টান, ওলা টান, বড় জাল। যেলা টান দে, ওলা টান। আইছে, আইছে, আইছে। আইছে, আইছে, আইছে। আইছে, আইছে, ওই তো বাগরি আইছে। আমি গেলে সময় ডালো মাছ নেই। আয়, আয়। সাইদুল ভাই তো লইয়া আইলে বাগরি, বাগরি। দেখছো নি? এত দর্শক কেরে? খালি জাল আর জাল। ও আর খান আর। তিন খান, চাইর পাঁচ খান। হয়। একটু পরে বাড়ছাও। হয়। ও কিতা করস?